เกิดอีหยังขึ้นกับรถพ่อจ๋าอาอาย ต้องได้แวะเข้าร้านข้างทาง แต่โชคร้ายซ่อมบ่ได้ ต้องเข้าศูนย์อย่างเดียว อาอายหงุดหงิดงงแฮง รถแพงบ่แพงนี่เพง่ายแท้ ว่าซั่น สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ตะเว็นตกดิน ความมืดเข้ามาเต็ม 100 เปอร์เซ็นต์แล้ว ทุกคน ข้อยหากันกินข้าวกินน้ำมาสำเร็จเสร็จสิ้น แต่ว่าเห็นคลิปพ่อลูกคู่บุญ อาอายกับบอสนก พงศกร ถูกโพสต์ลงตั้งแต่ช่วงบ่ายๆ พุ้นแล้วล่ะ แต่บ่มีโอกาสได้เฮ็ด เพราะว่าหากะสิออกจากป่ามากะเมื่อยแน่ทุกคน เมื่อยแฮง เมื่อยแฮงก็เลยว่าพักผ่อนซะก่อน จักมื้อสองมื้อ จั่งสิตั้งใจเฮ็ดคลิปอ่านข่าวซั้นดอกหวา ท่านผู้ชมเนาะ เรื่องราวมันเป็นไปเป็นมาคือจั่งใด มื้อนี้ก็คงจะเป็นอีกมื้อหนึ่งที่พักการพักงาน บ่มีวงบ่มีงานนะท่านผู้ชมเนาะ ทั้งพ่อลูกคู่บุญนี่ก็พากันเลาะ พากันลองเด้ อาอายก็พาน้องสาวมิลิน ลุยซอกหาตัวปอกตัวปู เอาใส่ถุงไปขายถุงละ 10 บาท 20 บาทก็ว่าไป มามื้อนี้เห็นพ่อเพิ่นกับลูกเพิ่นจะพากันไปไสพู้นแหละ มีประมาณสามสี่คน ขี่รถอยู่กลางทางดีๆ ดันแอร์บ่ได้ ได้เปิดหน้าต่าง ฮ้อนกะฮ้อน โอ้ย เปิดหน้าต่างไผหน้าต่างมัน แล้วก็เอาหัวซุกเข้าหน้าต่างออกไปนี่ อาอายกับพ่อก็ได้ พ่อก็อดหัวบ่ได้ รถก็ซื้อมาคันก็หลายล้านเติบ ก็บ่ค่อยได้ขับซั้นดอกหวา เพิ่นว่า ยามใดก็ขี่รถตู้ไปการไปงาน รถคันนี้ก็จอดไว้สำนักงาน ดนๆ จึงมาขับเทื่อหนึ่ง แอร์บ่เย็น แอร์พัง ท่านผู้ชม ห่วย แอร์พังแล้วมื้อนี้มันยามฮ้อนเด้ มื้อนี้มันฮ้อนอีหลี บ่มีทางเลือก แวะเข้าร้านข้างทาง อู่ข้างทาง อู่ข้างทางก็หมดปัญญา บ่ได้ว่าซั่นเด้ หมดปัญญา ต้องได้เข้าศูนย์ใหญ่อย่างเดียว ห่วย อาอายก็เลยถามพ่อ รถพ่อซื้อมาแต่ไส ราคาเท่าใด พ่อเพิ่นบอกว่า 2-3 ล้านพู้นแหละ เป็นรถยี่ห้อหนึ่ง บ่ขอเอ่ยชื่อ 3 ล้านลูก 3 ล้านจั่งใด มันคือฮ้างแท้ว่าซั่นเด้ ขี่บ่พอเท่าใด แอร์ก็บ่ได้ สัมผัสว่าซ่อมยากกว่าหมู่อีกตื่ม ว่าซั่นเด้ ท่านผู้ชมเอ้ย เฮ้ย ว่าเนี่ย รายละเอียดให้ทุกคนไปชมคลิปนี้นำกัน ท่านผู้ชมเนาะ ไปชมคลิปนี้นำกันแล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย พี่น้อง ขับรถมาอยู่ดีๆ แอร์จั่งใดจั่งบ่เย็น แอร์รถบีเอ็มแหม อยู่ซื่อๆ ก็เป็นบ่เย็น เป็นลมฮ้อนเลย ก็เลยพากันได้เปิดกระจก เบิ่งนางอยู่ข้างหลังบัดนี้ โอ้ย สิได้เปลืองสั่น คันใหญ่ก็เป็น อยู่ในสมุดพุ้น คันน้อยก็มันเป็นนำคนคันอยู่แหม เอา มันเป็นนำหยังเอาพี่น้อง ผู้ใดพอสิรู้สาเหตุ นกก็บ่ได้เก่งเรื่องรถเด้ เพราะว่ามีหน้าที่ซ้อนอย่างเดียว ซื้อมาก็มีคนขับให้นั่ง มันเป็นนำห่ามันหยังซิเด้ จั่งใดจั่งมากลายเป็นผู้ประสบภัย ตาย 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 อ้าว พ่อไม่ร้อนเหรอ ไปเดินทำไมตรงนั้น ไว้ ไปตองอบ หยังคือ หมายถึงหยัง ว่าเป็นเจ้าของบ่หนู แฮงฮักเขาข้างเดียวอยู่ โอ้ ตาย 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 เฮียสัตว์บอกว่าสัตว์ ฮะ อันเฮลิคอปเตอร์ เฮลิคอปเตอร์ แม่นตลาดเยี่ยมมาก แม่น โอ้ พี่น้องเอ้ย สู้ซอยกันเด้อ นี้ช่างก็ซ่อมไม่ได้นะครับ เพราะว่ามันระบบใหม่เป็นคอมพิวเตอร์ ต้องเอาเข้าศูนย์อย่างเดียว หลาถามนะ วางเลยลูก รถคันละจักบาท 3 ล้านกว่าบาท ซื้อมาหยัง ซื้อมาแพงซื่อ ๆ เป็นหยัง ฮ้างกะฮ้าง เอ้า แอร์มันฮ้างซื่อๆ แอร์ไม่มีปัญหา อันนั้นละมันหาซ่อมยาก ฮู้บ่ ซื้อรถมาคันแพงๆ เนี่ย คันใหญ่อีพ่อ แอร์กะฮ้างว่าแม่น แม่น ฮ้างอยู่ศูนย์พุ้น สงสัยมันบ่ได้ถอน ฮะ สงสัยมันบ่ได้ถอน เอา อันนั้นแอร์รถเด้ลูก บ่แม่นคน คันแม่นพ่อมันจั่งสิแม่นบ่ได้ถอนน่ะ เป็นจั่งใด ลิโอ พี่น้องเอ้ย นั่งเบิดอาลัยตายอยากมานำทางแหม ข้อยให้เวลาอีก 5 นาที เปา เป็นไง เยี่ยม เยี่ยม เดี๋ยวงั้นก็พัดลมกำลังดับ เดี๋ยวลองสตาร์ทใหม่ครับ ข้อยให้เวลาอีก 5 นาที ข้อยสิพาเจ้าไปเข้าอันร้านอิหยังก่อ ร้านเส้นเล็ก โอ้ยเนาะ ขายเส้น แต่แม่นเอาใจยากซะอีก บักหล้าน้อยก็ได้ บักหล้าใหญ่ก็อยู่ศูนย์พุ้น เอา นั่งพักเซามีแฮงก่อน เดี๋ยวมันสตาร์ทแล้วมันเย็น โอ้ย ขอบคุณกำลังใจด้วยครับพี่น้องเด้อ จอดแล้วอยู่สารคามครับตอนนี้ อันนี้คือสิ่งที่มันเกิดขึ้นท่านผู้ชมเนาะ สิ่งที่มันเกิดขึ้นมื้อนี้แหละ อาอายกับพ่อจ๋าจักเข้าไปไสบ่ฮู้ แต่ว่าเห็นคลิปหนึ่งแวบๆ มันจะไปลงน้ำอีกแล้วติบอก พากันไปลงน้ำอีกแล้ว เห็นคลิปหนึ่งแวบๆ ผ่านมาก็ อาอายก็ใส่เสื้อชูชีพ ใส่โส่งขาสั้น ไปลงน้ำอีกแล้ว ความมัก สรุปรวมแล้วก็แอร์บ่เย็นเนาะ รถแบบนี้มันต้องได้เข้าศูนย์ใหญ่อย่างเดียว อู่ข้างทางบ่สามารถซ่อมได้ ต้องไปเข้าอู่ที่มันทันสมัย มันมีระบบคอมพิวเตอร์ควบคุม ซึ่งอู่ข้างทางตัวนี้น่าจะบ่มีคอมพิวเตอร์เชื่อมต่อกับระบบมัน ก็เลยควบคุมซ่อมแปลงบ่ได้ ก็เลยอดกันขี่ ขี่แบบมันฮ้อนๆ ไปแหละท่านผู้ชม อดขี่แบบมันฮ้อนๆ ไป ก็ถือว่าเป็นประสบการณ์อันใหม่ มีรถหรูรถหราตั้งว่า 2-3 ล้าน แต่เวลามันเป็นมาก็ยากนะ หาบ่าหม่องแปลงก็ยาก คันคือรถธรรมดานี่เนาะ ราคาจัก 2-3 แสน 4-5 แสนนี่ สมมุติว่าพังอยู่หม่องใดก็ลากไปอู่หม่องนั่น จอดข้างทางก็ถือว่าซ่อมได้แบบสบายสบายเลยเนาะ เดี๋ยวมาเบิ่งว่ารถคันนี้สิซ่อมดีมื้อใด อาอายก็เว้าให้พ่อคัก เว้าให้พ่อแน่โพด ท่านผู้ชมเอ้ย ซึ่งน่าจะเป็นรถเก๋งเนาะ เขาเอิ้นรถเก๋ง เป็นรถเก๋งยี่ห้อดัง บางครั้งก็เครื่องใช้เครื่องสอย เครื่องจักร คันเฮาบ่ค่อยได้ใช้งานนี่มันก็พังเด้ บ่แม่นว่าเฮาใช้งานแล้วมันจะพังอย่างเดียว เฮาจอดไว้โดยที่เฮาบ่ใช้งาน มันก็พังคือกัน ท่านผู้ชม FC แฟนคลับ มันก็พังเป็นคือกันเด้อ เอ้า ก็บ่เว้าหลายยายห่าง คลิปนี้ก็น่าจะเอามาฝากเอามาต้อน เรื่องราวความเป็นตาหัวเราะของพ่อลูกคู่บุญ อาอายกับบอสนก พงศกร การใช้รถ ใช้ถนนเนาะ หลายคนเห็นแล้วก็พากันกดไลค์กดแชร์กดติดตามแน่ ที่สำคัญอย่ากดข้ามโฆษณา กดเบิ่งให้แน่จักหน่อยหนึ่งเนาะ ผู้ใดมีคำคิดคำเห็นแนวใดเกี่ยวกับเหตุการณ์นี้ อยากส่งข่าวส่งข่าว ก็สามารถส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเนาะ สบายดี